약 없이 코골이 싹 잡는 5가지 습관. 혹시 코골이로 각방을 쓰시나요? 코골이는 치료약이 없습니다. 하지만 이 5가지 습관만 실천하셔도 확실히 개선됩니다. 첫째, 옆으로 누워 주무세요. 똑바로 누우면 혀가 기도를 막지만 옆으로 누우면 숨길이 뻥 뚫립니다. 둘째, 베개 높이를 낮추세요. 베개가 높으면 목이 꺾여 기도가 좁아집니다. 셋째, 체중을 딱 2kg만 줄여보세요. 목 주변에 지방이 조금만 쌓여도 숨기를 짓누르기 때문에 체중 감량이 아주 중요합니다. 넷째, 코로 숨쉬고 복식호흡 하세요. 코로 숨쉬면 기도가 넓게 유지되고 복식호흡은 기도가 막히는 현상을 줄여줍니다. 다섯째, 야식과 술을 줄이세요. 술은 목 안쪽 근육을 풀어지게 해 코골이를 유발할 수 있습니다. 이 5가지만 실천해 보세요. 온 집안에 편안하고 조용한 밤이 찾아옵니다. 코고는 가족이나 남편에게 이 영상을 공유해 주세요. 영상이 도움이 되셨다면 화면을 2번 톡톡 두드려 주세요.